10월 2일 수요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 이에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 시편 26편 6절에서 7절 말씀입니다. 제가 말씀을 읽겠습니다. 하나님 다른 이들과 손잡고 빙 둘러서서 하나님의 노래 목청껏 부르며 하나님의 이야기를 전합니다. 오늘 아침 우리는 이야기의 중간 부분이라는 제목으로 함께 묵상을 나누겠습니다. 세상은 내가 창조한 곳이 아닙니다. 내 삶은 거저 주어진 것입니다. 타인들의 의지와 운명이 얽힌 이 세상의 복잡한 관계는 내가 태어나기 전부터 이미 전격 가동되고 있었습니다. 제대로 살려면 꼭 알아야 할 것이 있는데 우리는 이야기의 중간 부분에 살고 있다는 사실입니다. 이 이야기는 타자에 의해 시작되었고 또한 종결될 것입니다. 그 타자는 하나님이십니다. 아멘. 하나님께서 오늘 우리에게 주신 묵상과 말씀입니다. 오늘 묵상의 이야기처럼 우리들 중 그 누구도 세상의 창조와 또 미래를 보거나 경험할 수 있는 사람은 없습니다. 아마 현대를 살아가는 대부분의 사람들은 1900년대 초반, 중반에 태어나신 분들과 또한 현재 2024년에 태어난 약 100년간의 기간 동안 태어나고 살아가는 사람들일 것입니다. 우리들 중 그 누구도 아주 과거를 살아볼 수 없고 또한 미래를 살아볼 수 없듯 우리가 살고 있는 이 짧은 순간은 창조로부터 시작된 하나님의 영원과 또한 재림으로 완성된 하나님 나라, 그 거대한 하나님의 시간 속에 아주 짧은 시간 살아가게 되는 것입니다. 오늘 아침의 이 묵상은 우리의 존재와 우리의 작은 삶의 목적과 부르심을 상기시켜주는 메시지입니다. 어린 아이들을 보면 아이들은 온 세상과 우주가 자기 중심으로 돌아간다고 믿고 정말로 그렇게 살아갑니다. 본인들이 필요한 것, 본인들이 어, 배가 고프거나 원하는 것이 있거나 그럴 때 아이들은 크게 다른 여러 가지를 생각하지 않습니다. 그저 자기에게 가장 필요한 것, 그것을 얻기 위해서만 이렇게 자기 자신을 표현하죠. 그러나 이 어린아이가 자라면서 다른 사람들과의 관계가 형성되기 시작하고 이 세상에는 나뿐만 아니라 다른 많은 사람들이 함께 살아가는 곳이구나 라는 것을 아이들은 몸으로 경험으로 배워갑니다. 더 나아가 하나님의 이야기, 하나님의 창조, 우리의 구원자의 이야기를 배워가다 보면 각 사람은 성장하고 관계하고 자라나면서 자기중심적인 사고와 인생에서 보다 관계적이고 하나님 중심적인 사람으로 변해져 가고 성장해 나아갑니다. 비로소 그때야 우리는 우리 자신을 하나님의 거대한 영혼과 영혼의 시간 속에 짧게 살아가는 존재라는 것을 비로소 깊이 깨닫고 알게 됩니다. 그리고 나서 우리는 궁극적인 우리의 삶의 이유를 묻게 되죠. 우리에게 주어진 이 다양한 환경과 이 삶 속에서 우리는 무엇을 위하여 어떻게 살아가야 하는가 라는 그 질문을 던지게 되게 됩니다. 저 역시 오늘 아침 이 거대한 인생 앞에 아주 짧게 살아가는 저의 삶을 겸손히 비추어 보는 시간을 갖습니다. 우리의 삶의 목적과 이유를 한 단어로 축약한다면 저는 구원이라고 생각이 들었습니다. 출애굽을 할 때 하나님께서 내가 너희의 하나님이 되고 그 모든 세상과 열방이 너희를 통하여 내가 하나님인 줄을 알리라 라고 이야기하셨던 그 하나님의 그 메시지가 오늘날 저와 여러분 그리고 이 하나님의 시간에도 동일하게 적용된다고 믿습니다. 자기중심적 사고에서의 구원은 내가 죽어서 천국 가는 내세의 구원 정도로 아주 좁게 이해가 됩니다. 그러나 하나님 중심적, 관계 중심적 사람에게 구원은 이보다는 훨씬 더 크고 광대하고 깊은 의미로 다가옵니다. 하나님의 뜻이 이 땅에 이루어짐과 같이 하나님의 그 구원이
이 현실을 살아가는 사람들에게도 구원과 해방으로 영향을 미치게 되고 나뿐 아니라 타인과 모든 세상에 하나님의 사랑을 알아가는 하나님의 그 구원의 역사에 우리가 부름받은 것이죠. 때문에 이 오늘 아침 우리에게 여러분에게 주어진 그 구원의 의미를 깊이 한번 생각해 보시면 좋겠습니다. 우리는 짧게 살아가는 아주 짧은 이 인생 동안에 무엇을 위해서 살아가야 할까? 우리의 삶의 깊은 의미와 이유는 무엇일까? 라는 것을 오늘 아침 잠잠히 묵상해 보시길 바랍니다. 깊은 숨을 들이쉬고 또한 내쉬면서 나의 작음을 발견하고 또 하나님의 크심을 발견하는 이 아침 시간 가운데 하나님, 우리를 통하여 하나님의 그 거대한 구속사를 이루어 가십시오. 나의 이 작은 삶과 작은 시간이 하나님의 역사에 아주 작고 조금이지만 보탬이 되고 싶습니다. 그 일을 함께 걸어가는 저와 여러분 되기를 축복합니다. 오늘 아침 함께 기도하고 오늘 묵상을 마무리하도록 하겠습니다. 함께 기도하겠습니다. 하나님, 10월 1일 수요일 오늘도 우리에게 새날을 주셔서 감사합니다. 묵상과 말씀을 통하여서 하나님의 노래에 목척껏 부르며 하나님의 이야기를 전하는 우리의 인생과 하나님의 뜻을 생각해보는 시간을 주셔서 또한 감사합니다. 하나님, 우리에게 주어진 상황과 일상과 사람들 가운데 우리가 하나님의 사랑을 깨달아 아는 자들 되게 하여 주시고 그 사랑으로 말미암아 우리가 더 하나님 중심적인 사람이 되게 하시고 우리의 개인의 구원뿐 아니라 하나님 나라의 그 거대하고 넓은 의미의 구원을 날마다 이루고 살아가는 저희들 되도록 주여 우리를 인도하여 주시옵소서. 감사드리며 예수님 이름으로 기도드립니다. 아멘.